ฟังธรรมกัน ถือว่าเป็นอาชีพ เรียกว่าธรรมสวนัย เป็นอาชีพของพวกเรา เทศนาใหม่ก็ถือว่าเป็นอาชีพของการเผยแผ่พระพุทธศาสนา เป็นบุญ อย่าเบื่อหน่าย ผู้แสดงธรรมก็ไม่ต้องเบื่อหน่าย มีชีวิตชีวา ผู้ฟังก็อย่าเบื่อหน่าย ถ้าผู้ฟังเบื่อหน่ายก็ไม่เจริญ เบื่อหน่ายต่อคำสั่งสอน ขี้เกียจทำตาม แต่ว่าชีวิตไม่เจริญ โดยเฉพาะพวกเราที่มาอยู่วัดวาอาราม ยิ่งมีหน้าที่โดยตรง แล้วก็หน้าที่ฟังธรรมเพื่อให้เป็นส่วนประกอบกับการปฏิบัติ เราก็พากันมาปฏิบัติ มาปฏิบัติ มาเจริญสติ การเจริญสติกับการฟัง มันเป็นอันเดียวกัน มันแยกไม่ออก ฟังก็การพูดก็อันเดียวกันกับการกระทำของพวกเรา โดยเฉพาะการเจริญสติ ผู้ที่ทำใหม่ๆ ยังไม่ชำนิชำนาญ ไม่ชำนาญในการที่จะให้กายมารู้สึกตัว เวลามันหลงก็ไม่ชำนาญ เวลามันรู้ก็ไม่ชำนาญ ให้ความหลงหลงไปเรื่อยๆ ให้ความรู้หลงไปเรื่อยๆ มันชำนาญในความหลง ความรู้เพื่อหลง ความหลงเพื่อหลง พอเรามาฝึกหัดเนี่ย ความหลงก็เพื่อรู้ ความรู้ก็เพื่อรู้ อะไรก็ตามที่มันเกิดขึ้นกับกายกับใจ ผู้ที่ชำนิชำนาญ จะเกิดความรู้ไปเกี่ยวข้องทุกเรื่องทุกราว มันมีความชำนาญได้ การฝึกอะไรก็ชำนาญในเรื่องนั้น จะเป็นการใช้ตา ใช้หู ใช้รูป ใช้รส ใช้กลิ่น ใช้เสียง ก็คุ้นเคยกับสิ่งที่เราทำบ่อยๆ การได้ยินได้ฟังกับการกระทำเนี่ย มันก็อาศัยกันประกอบกัน เวลามันหลงเราก็รู้สึกตัว เวลามันไม่หลงเราก็รู้สึกตัว ให้ประกอบ ให้ทำแบบนี้ไป ขณะที่ทำใหม่ๆ ก็อย่าเพิ่งไปเอาผิดเอาถูกกับการกระทำของเรา อย่าไปเอาเหตุเอาผลกับการกระทำของเรา หลงก็ไม่เป็นไร รู้ก็ไม่เป็นไร เรื่อยไปเสียก่อน มันมีหลักอยู่ดอก ทำไปทำไปมันหลงเพื่อรู้ ทำไปทำไปมันรู้เพื่อรู้ เพราะมันได้ความถูกได้ความผิด ความผิดก็ทนต่อความถูกไม่ได้ ความผิดก็ไม่มีโอกาสที่จะผิดไป ถ้ามีความถูกต้อง ธรรมย่อมชนะอธรรม สิ่งไหนเป็นธรรมก็ย่อมทนต่อการพิสูจน์ สิ่งไหนไม่เป็นธรรมก็ย่อมไม่ทนต่อการพิสูจน์ ในตัวเรานี่นะ เช่นกาย มีสติดูกายเนี่ย ตัวตนอะไรที่มันเกิดขึ้นกับกาย ที่มันเป็นสุขเป็นทุกข์ ที่มันเป็นตัวเป็นตน เอาไปเป็นภพเป็นชาติในกาย มันไม่จริง ในกายนี่ถ้ามีสติ สติยึดพื้นที่ของกาย กายไม่ได้แสดงอันอื่น ไม่ได้แสดงฉากอื่น แสดงแต่ความรู้สึกตัว แต่ก่อนนี่กายมันแสดงหลายฉาก เป็นสุขเป็นทุกข์ เป็นตัวเป็นตน เป็นภพเป็นชาติ เป็นเกิดเป็นแก่ เป็นเจ็บเป็นตายอยู่ในกาย แบบป่าป่าเถื่อนเถื่อน พอเรามีสติแล้ว หมดสิทธิเรื่องอื่น มีแต่สติเข้าไปครอง มีแต่สติเข้าไปครองกาย อันเนี้ยวิธีปฏิบัติที่เราทำนะ ความจริงก็ย่อมเป็นความจริงแบบนี้แหละ เมื่อมีสติไปลงพื้นที่กับกาย ก็ยึดพื้นที่ของกาย เพื่อเป็นที่ตั้งของฐานของสติปัฏฐาน ถือว่าชอบธรรมแล้ว ถ้ากายมีสติ การแสดงออกทางกายทุกสิ่งทุกอย่าง เป็นแต่เรื่องของสติ ก็ชอบธรรม ไม่เสียเวล่ำเวลา ไปสุขไปทุกข์ ไปเป็นภพเป็นชาติ ให้สิ่งอื่นมาแสดง เป็นความหลง เป็นความรู้ เป็นความผิดความถูกอยู่บนกาย เราก็เคยเสียเวลามามากแล้ว พอมารู้มาเห็นเข้าก็กระตือรือร้น เพื่อจะช่วยกาย การช่วยกายเนี่ยเป็นเรื่องกระตือรือร้นมากๆ ถ้าผู้ที่มีสติ หรือผู้ที่รู้ธรรม ผู้ที่ได้บรรลุธรรม ไม่ได้คิดอย่างอื่น คิดแต่ที่จะช่วยเหลือคนโน้นคนนี้ สิ่งโน้นสิ่งนี้ ผู้ที่มีสติเห็นกายเป็นเบื้องต้นก็ช่วยกายเป็นการเป็นงาน สมน้ำสมเนื้อ แม้แต่เวทนาที่มันเกิดขึ้นกับกายกับจิต แต่ก่อนเวทนาเนี่ยเป็นที่แสดงของหลายๆ อย่าง ต่อไปจนเวทนาก็เกิดอุปาทาน เวทนาเกิดตัณหา เวทนาเกิดกิเลส เวทนาเกิดสุขเกิดทุกข์ อะไรมากมาย มันไปทางโน้น พอมีสติเห็นเวทนา มันก็ยึดพื้นที่ของเวทนาอีก ไม่ให้เป็นที่แสดงของสุขของทุกข์ของกิเลสตัณหา ของอุปาทานของภพของชาติ ในเวทนามันก็มีภพมีชาติ บางทีมันก็ติดภพติดชาติด้วยเวทนานะ เป็นภพเป็นชาติเก่ง คู่กันกับจิตกับขันธ์กับรูปอะไรมากมาย ในเวทนา มันเกี่ยวข้องไปไกล มันถนนหนทางต่อกันไปเรื่อยๆ ออกไปโน่นผ่านตรงนี้ไปเรื่อยๆ มันไปเกิดโน่นเกิดนี่ โผล่โน่นโผล่นี่ไปเรื่อยๆ มันไป มันไป มันไม่หยุด เหมือนเชื้อโรคที่มันเกิดขึ้นกับร่างกายของเรา บางทีถ้ามันลุกลามมากๆ เขาก็ตัด ตัดขา ตัดแขน ตัดมดลูก ตัดเต้านม เพื่อตัดทางมัน ไม่ให้มันคุกคามไปไกล การมีสติไปเห็นกายเห็นเวทนา ก็เหมือนกับตัด รู้แบบตัด รู้แบบตัด เพื่อไม่ให้มันกำเริบไปเดิน มีแต่ความรู้สึกตัว เป็นจิตก็เหมือนกัน ที่มันเกิดขึ้นจากจิตเยอะแยะมากมาย อย่างเดียวคือจิตคือคิด จิตมันคิด เกิดจากจิตที่มันคิด ความคิดเกิดได้หลายอย่าง คิดไปได้หลายเรื่อง เกิดความโลภ ความโกรธ ความหลง มีสติ พอมีสติลงไปก็ยึดพื้นที่ของจิต อันอื่นมาแสดงอยู่บนจิตไม่ได้แล้ว มีแต่ความรู้สึกตัว มีแต่สติ แสดงอยู่บนจิต เป็นธรรมต่อจิต เป็นธรรมต่อเวทนา เป็นธรรมต่อกาย มีความรู้สึก มีความระลึกได้ ในจิตยิ่งมั่นคงมา คู่กันพอดีพอดี การบรรลุธรรมก็บรรลุตรงจิตนี่แหละ ไม่ใช่บรรลุตรงที่ไหน จับหลัก จับฐาน จับต้นเหตุต้นตอ เห็นจิตคือเห็นมันคิด เห็นมันคิดคือเห็นมันหลง สาวไป สาวเหตุ สาวต้นตอมัน ทำไมมันจึงหลง เพราะมันไม่รู้ ทำไมจึงไม่รู้ เพราะไม่ได้สร้างสติ ทำไมเราไม่ได้สร้างสติ ก็เพราะเรามัวแต่ไปทำอันอื่น ไปใช้ชีวิตแบบอื่น มากมาย ความคิดก็เอาไปกินซะ ในโลภ ในโกรธ ในหลง กายก็ไปกิน จะไปติดอะไรมา เวทนาก็ไปติดอะไรมา มันแบ่งแยกไป ชีวิตที่ถูกแบ่ง ชีวิตที่ถูกแบ่ง หลายเรื่องหลายราว ก็จับปลาหลายมือ เลยไม่ได้อะไร กายก็ฟรีไป เวทนาก็ฟรีไป จิตก็ฟรีไป เอาไปกินฟรี ถ้าเป็นกิเลสก็กิเลสเอาไปกินฟรี ลอยนวล กิเลสมันเอาไปกินแบบลอยนวล เหมือนโจรผู้ร้ายมันลักของเอาไปกินอย่างลอยนวล มันก็เคย ถ้ามันเคยลักเคยได้มันก็เคย กลายเป็นนักเลงไป พอเราจะรู้เราก็หมดไปแล้ว มันเอาไปกินแบบลอยนวล วันนี้พอมีสตินี่ มันเอาไปกินไม่ได้ มันไม่ลอยนวลได้ เวลาใดมันหลงมันกลับขึ้นมารู้อย่างนี้ มันไม่ลอยนวล มันไม่ได้เอาไปกินฟรี กายก็ดี ในเวทนาก็ดี ในจิตก็ดี ในธรรมก็ดี มีแต่สติที่กลับที่แก้ที่ไขที่หยุดที่ตัด หลวงปู่เทียนบอกว่ารู้แบบตัด แต่ก่อนเราก็ไม่เข้าใจหรอก หลวงปู่เทียนเอาไม้สองอันมาวางชนกัน แต่ดูไม่เป็นก็นึกว่าไม้อันเดียว พอนิ้วมือไปชนตรงกลางก็ตัดออกไป นี่หลวงปู่เทียนบอกนะ ให้ทำแบบนี้ เอาไม้สองอันมาชนกันเข้า เอานิ้วมือไปสอดเข้าตรงที่มันชนก็แยกออก ให้รู้ตัดแบบนี้ ให้รู้ตัดแบบนี้ อะไรก็ตามให้รู้ตัดแบบนี้ เป็นสุขก็ตัดแบบนี้ เป็นทุกข์ก็ตัดแบบนี้ เป็นหลงก็ตัดแบบนี้ เป็นอะไรก็ตาม รู้ตัดอย่างนี้ รู้ตัดอย่างนี้ รู้แบบตัดๆ ไม่ใช่รู้แบบต่อ ถ้าเป็นความรู้ก็รู้เป็นครั้ง รู้เป็นครั้ง มันจะเก่งเวลามันรู้ตัดนะ มันตัดในตัวเก่ง มันเคยชิน ตัดให้สั้น ลักยาวให้บั้น ลักสั้นให้ต่อ ตัดความหลง มันต่อความรู้ ตัดความทุกข์ มันต่อความไม่ทุกข์ ตัดความโกรธ มันต่อความไม่โกรธ ตัดหลง มันต่อความไม่หลง ลักยาวให้บั้น ลักสั้นให้ต่อ รู้แบบตัด ความรู้สึกตัวจริงๆ อย่าไปลีลีลอลอ อย่าไปทำไม อย่าไปหาเหตุหาผล ทำไมจึงเป็นอย่างโน้น ทำไมจึงเป็นอย่างนี้ ไม่ได้ตัด ยิ่งไปต่อไปเชื่อมเข้า พูดคำว่าทำไม ไปคิดคำว่าทำไมเนี่ย มันเชื่อมต่อ รู้เฉยๆ มันตัด มันตัดเข้าไป ผู้ที่เจริญสติก็มักจะเป็นแบบนั้น ไม่ต้องไปใช้สมองหาเหตุหาผล ความหลงก็มาซื่อบื้อซื่อๆ มันไม่มีเหตุมีผลหรอกความหลง เราก็รู้แบบตรงๆ เข้าไป หาเหตุหาผลจากความหลงไม่ได้ หาเหตุหาผลจากความโกรธไม่ได้ ตัดไปเลย หาเหตุหาผลจากความสุขความทุกข์ไม่ได้ ตัดไปเลย ภาษาพระพุทธเจ้าพูดจะแบบสากล กายสักว่ากาย ไม่ใช่สัตว์บุคคลตัวตนเราเขา ตัดแล้ว เวทนาก็สักว่าเวทนา ไม่ใช่สัตว์บุคคลตัวตนเราเขา เวทนาอันที่มันเป็นสุขเป็นทุกข์ ตัดไปเลย สติเข้าไปตัดไปเลย หายไปเลย จิตที่มันคิดโน่นคิดนี่ ฟุ้งเฟื่อง ฟุ้งเฟ้อ สับสนหมกมุ่น รู้ตัดเข้าไปเลย แต่ก่อนมันยาว อะไรที่เกิดจากจิตมันยาว ยาวเป็นภพเป็นชาติ เป็นชรามรณะโสกะปริเทวทุกข์ เป็นภพเป็นชาติ เกิดดับ เกิดดับ เกิดต่อกันไป ต่อสันตติ ต่อเอาไว้ ต่อเอาไว้ น้ำที่มันไหล น้ำเก่าไหลไป น้ำใหม่ไหลมา เรียกว่าสันตติ สภาพจิตที่มันเป็นอย่างนั้น มันคิดเป็นอย่างนั้น ถ้าผู้ไม่มีสติไม่เห็นหรอก ไม่เห็นความคิดขาด เหมือนเราไปเห็นน้ำไหล โอ้ น้ำไหล ถ้ามองดีๆ แล้ว น้ำมันก็ อันเก่ามันไหลไป อันใหม่มันไหลมา มันสันตติ มันสืบต่อ มันสืบต่อกัน การไหลเรียกว่าเทไป ทันทาเล ไหลไป อะไรก็ตามที่เกิดกับจิตเนี่ย มันเป็นแบบนั้น ผู้ที่ไม่มีสติ ไม่สร้างสติ จะไม่ค่อยเห็น ไม่ค่อยเห็นความคิด ไม่ค่อยเห็นจิตที่มันคิด มันก็อยู่กับความคิดตะพึดตะพือไป พอรู้สึก แต่ว่าเวลาฝึกใหม่ๆ อย่าไปยุ่งกับมัน มันจิตเนี่ย มันจะคิดหรือมันไม่คิด อย่าไปยุ่งกับมัน เรามายุ่ง เรามาสร้าง เรามาตั้ง เรามาตั้งไว้ที่กายของเรา ของยากกลายเป็นของง่าย ของหนักกลายเป็นของเบา เราไปคุมจิตเนี่ย มันจะยุ่งจะยาก เข็ดหลาบ บางทีถ้าไปเกี่ยวกับอันผิดอันถูกอยู่กับจิตเสียก่อนนะ มันจะวกวนสับสน ไม่รื้อถอน เหมือนเราไปเด็ดยอดไม้ แต่รากมันอยู่ มันก็จะงอกขึ้นมาอีก แบบสมถกรรมฐาน คุมจนสงบ จนนิ่ง จนไม่มีอะไร ที่จริงมันก็มีอยู่นั่นแหละ แต่ว่าเวลาคุมมันก็ไม่งอก เหมือนเราหินเอาไม้ไปทับหญ้าคา มันก็ไม่จริง เอาไม้ไปทับไว้มันไม่เป็นของจริง วิธีที่เราทำเนี่ยมันก็ถอนราก ตั้งแต่ดูกายเนี่ยไป กายก็ปราบเข้าไป เวทนาที่มันเกิดสุขเกิดทุกข์เป็นทวารที่เอามาเป็นรสเป็นชาติในเวทนา รสชาติในเวทนาทำให้สัตว์โลกติด แม้แต่สุขติด แม้แต่ทุกข์ก็ติด บางทีอาจจะติดทุกข์มากๆ ด้วยซ้ำไป ความสุขอาจจะมีบ้างๆ วับๆ แวมๆ แต่ความทุกข์อาจจะมาก มันติดในเวทนา เป็นตัวเป็นตนอยู่ในเวทนา ออกมาปราบมาปรามไป สองขั้นแล้ว ถึงเวทนาแล้ว มันก็ปราบไปอีก พอไปดูจิตแล้วอ่อนไปเลยบัดนี้ อ่อนไปเลย เหมือนกับมันมีพลังตั้งแต่กาย ตั้งแต่เวทนาเนี่ย เหมือนรถที่เขาจะเอารถขึ้น รถแมคโครขึ้นเทรลเลอร์ หรือเอาวัวเอาควายขึ้นรถ เขาจะต้องหาที่ลาดๆ ที่สูงไว้ก่อน มันขึ้นง่าย การขึ้นไปสู่จิต ขึ้นจากกายจากเวทนาไป พอไปเอาจิต บำเพ็ญทางจิตมันง่าย กายก็ช่วยแล้ว เวทนาก็ช่วยแล้ว ช่วยให้เกิดความรู้สึกตัว สนับสนุนให้เกิดความรู้สึกตัว กายเนี่ย เวทนาก็สนับสนุนให้เกิดความรู้สึกตัว พอไปเกี่ยวข้องกับจิตเนี่ย มันก็ง่ายไป ตัดง่ายกว่ากาย เวทนา เกี่ยวข้องกับกายยังออกแรง เกี่ยวข้องกับเวทนาก็ต้องทวนกระแสพอสมควร ไปเกี่ยวข้องกับจิตนี่ง่ายกว่า ง่ายกว่ากาย ง่ายกว่าเวทนา เพราะจิตเนี่ยมันไม่มีอะไร กายมันก็มีเป็นรุ่นเป็นก้อน มันก็ปวดจริงๆ มันก็เจ็บจริงๆ มันก็ร้อนจริงๆ มันก็หนาวจริงๆ มันก็หิวจริงๆ ถ้าไม่มีสติมันก็เป็นสุขเป็นทุกข์จริงๆ พอตัดได้ กายก็ดี เวทนาก็ดี ยึดพื้นที่ของกายของเวทนาได้ พอไปเกี่ยวข้องกับจิตมันก็ง่ายแล้วว่า ร่วมมือกันง่ายง่าย จิตกับสติเนี่ย แป๊บเดียว แป๊บเดียว อะไรที่เป็นจิตก็เป็นเรื่องของสติ อะไรเป็นสติก็เป็นจิต จิตกับสติเป็นอันเดียวกันไปเลย เป็นอันเดียวยิ่งกว่ากายกับเวทนา เพราะเวทนามันคนละเรื่องกัน แต่ว่าจิตนี่กับสตินี่เหมือนกับอันเดียวกัน น้ำกับน้ำ น้ำลำปะทาว น้ำในสระวัด น้ำในคี น้ำในมูล อันเดียวกัน นมกับน้ำอันเดียวกัน เข้ากันได้ ความรู้สึกเนี่ยเข้ากันได้ก็ความหลง ความหลงเข้ากันกับจิตไม่ได้ พอเราสัมผัสดูแล้วนะ ให้ฝึกไป ให้ฝึกไป จะพบทาง พบประตูออก ประตูปิดเปิด ใช้ได้ชีวิตนะ แต่ชีวิตใช้ไม่ได้ มันไม่ใช่ชีวิต มันเรื่องของเราที่อยู่อาศัยต้องเป็นสิ่งที่ใช้ได้ ประตูเปิดได้ปิดได้ อะไรก็ตามที่มันใช้ได้ต้องใช้หลายๆ อย่าง มีรถมีลาก็หยุดได้วิ่งได้ เลี้ยวซ้ายเลี้ยวขวาได้ ไวได้ช้าได้ มันจึงเป็นของใช้ได้ ชีวิตของเราก็เหมือนกัน ถ้ามัวแต่ไปกายเอาไปกิน เวทนาเอาไปแล้ว เป็นของกายไป เป็นกูอยู่ในกาย เป็นตัวเป็นตนอยู่ในกาย เป็นตัวเป็นตนอยู่ในเวทนา เป็นตัวเป็นตนอยู่ในจิต ชีวิตมันใช้ไม่ได้ แต่ชีวิตมันใช้ไม่ได้ มีแต่อันอื่นเอาไป กายเอาไปกิน มันก็หลอกเราตั้งแต่เกิดจนตาย เวทนาก็หลอกเราตั้งแต่เกิดจนตาย จิตก็หลอกเราไปเรื่อยๆ หลอกไปเป็นภพเป็นชาติ เป็นเปรต เป็นอสุรกาย ไม่รู้สึกตัวเลย ความหลงก็ไม่รู้ว่ามันหลง เป็นผู้หลงไป ความโกรธก็ไม่รู้ว่ามันโกรธ เป็นผู้โกรธไป ความทุกข์ที่เกิดก็ไม่รู้ว่ามันทุกข์ เป็นทุกข์ไป เข้าไปอยู่กับเขา ไปเป็นกับเขา ร่วมวงกับเขา แสดงกับเขา เวลาบททุกข์ก็แสดงทุกข์หมดเนื้อหมดตัว แต่มันเกิดขึ้นกับจิต พอมามีสติแล้วมันไม่แสดง มันยึดแล้วมันไม่แสดง สติไม่มีแสดงนะ กายก็ไม่มีการแสดง เวทนาก็ไม่ได้แสดง จิตก็ไม่ได้แสดง เพราะสติมันปิดฉาก มันยึดพื้นที่ มันชักสะพาน ไม่มีอะไรจะมาแสดงได้ มันเป็นไปทำนองนี้ การปฏิบัติธรรม ให้เราลองดูแบบลึกซึ้ง เห็นแบบลึกซึ้ง ถ้าดูแบบเผินๆ ไม่อยากดู เขาเปิดตัวให้ดูก็ไม่ดู เขาแสดงให้ดูก็ไม่ได้ดู แล้วไม่ชิมดู ไม่ได้สัมผัสรสชาติ ภาวะที่ดูจริงๆ ไปสัมผัสรสชาติอันหลอกๆ เวลาใดมันหลงเหมือนกับมีรสมีชาติ เวลาใดมันทุกข์เหมือนกับมีรสมีชาติ เวลาใดมันสุขเหมือนกับมีรสมีชาติ มันหลอก เอาความรู้สึกตัวเนี่ย อันเป็นรสเดียวเนี่ย รสพระธรรมเนี่ย ไม่ได้ชิมดูจริงๆ เมื่อไหร่สัมผัสจริงๆ บางทีก็จับๆ วางๆ เหมือนเราถือห่อข้าวเอาไว้ไม่ได้กิน ว่าตัวเองมีห่อข้าว เวลาหิวก็ไม่กิน เอาไปให้คนอื่นกิน คนอื่นเขาก็อิ่มก่อน บางทีผู้ที่สอนธรรม บางทีเขารู้ก่อน ผู้ที่บอกธรรม บางทีไม่รู้ ถือห่อข้าวไปให้คนอื่นกิน ต้องสัมผัสดูดีๆ ความรู้สึกตัวเนี่ย ปั๊บพร้อมๆ กันไป พลิกมือรู้สึก หงายมือรู้สึก ยกมือรู้สึก โอ้ มันเกิดอะไรขึ้น รู้สึก มันจะติดเหมือนกัน รสพระธรรมย่อมชนะรสทั้งปวง มันติดรสเหมือนกัน ทั้งรู้ทั้งหลง ทั้งรู้ทั้งหลงไปพร้อมๆ กัน มันก็ไม่ชัดเจน เป็นรสพระธรรมมันไม่สัมผัสได้ชัดเจน มีอะไรมาทำให้รสมันเสีย ทั้งรู้ทั้งหลงแล้วรสเสีย เหมือนทะเล เหมือนเกลือหยิบหนึ่ง น้ำหลายมากไปลงใส่เกลือ เอาเกลือไปลงใส่น้ำ ก็รสพระธรรมนะ ให้มันรสล้วนๆ รู้ล้วนๆ หาวิธีให้มันรู้ซื่อๆ รู้ตรงๆ มือมันก็มีอยู่ เอามาพลิกพร้อมๆ กัน กิริยาที่พลิกมือ ซื่อๆ ตรงๆ ก็รู้แบบซื่อๆ ตรงๆ ยกมือขึ้นก็รู้ซื่อๆ ตรงๆ เอามือมาไว้หน้าท้องก็รู้ซื่อๆ ตรงๆ ให้มันรู้กับอิริยาบถที่มันเคลื่อนไหวพอดีพอดีกัน รู้ก่อนรู้หลังก็ไม่เอา พอดีพอดีกัน ไปพอดีไปพร้อมกัน อิริยาบถนิมิตกับรู้เนี่ยไปพร้อมๆ กัน มันก็มีแต่ความรู้ มันไม่ใช่อิริยาบถ ถ้ารู้ดีๆ มันไม่ใช่อิริยาบถ ไม่ใช่ยกมือ มันเป็นความรู้สึกตัว ไม่ใช่หายใจ มันเป็นความรู้สึกตัว ไม่ใช่พริบตา มันคือความรู้สึกตัว ไม่ใช่อะไรทั้งหมด มันคือความรู้สึกตัวนะ ไม่ใช่ว่าหายใจนะ ไม่ใช่ เอาไปเอามามันเป็นอันเดียวนะ มันเป็นอันเดียว มันมีแต่ความรู้สึกตัวเป็นชีวิตไปเลยบัดนี้ ความรู้สึกตัวอยู่ที่ไหน คือความรู้สึกตัวทั้งหมด ทำให้มันแม่น มีปืนหมั่นฟื้น มีปืนหมั่นยิง ยิงให้แม่น ยิงให้แม่นๆ ถ้าจะรู้ก็รู้ไปเลย ถ้าไม่รู้อย่าไปทำ มันทิ้ง ยิงเข้าป่าเข้าดงไปไม่จริง ไม่เสียแรง พริบตาดู กลืนน้ำลายดู รู้ ยกมือดู รู้ เดินดู รู้ เคลื่อนไหวดู รู้ ให้มันแม่นๆ หัดให้มันแม่นๆ ผู้ที่ทำใหม่ๆ เริ่มต้นให้แม่นยำดีๆ อย่าไปมัวคิด อย่าไปมัวพิสูจน์ อย่าไปมัวทดลอง การปฏิบัติธรรมแบบการเจริญสติไม่ใช่ทดลอง เป็นการสัมผัส เป็นการสัมผัสกับรสความรู้สึกตัว เมื่อสัมผัสกับรสความรู้สึกตัว มันจะมีรสอะไรเปรียบเทียบ ความสุข ความทุกข์ ความหลงมันนั่นแหละ มันจะเป็นรสที่เปรียบเทียบกับความรู้สึกตัว มันเทียบกันไม่ติดเลย ถ้าเราไม่ได้สัมผัสกับรสแห่งความรู้สึกตัว อะไรก็เปรียบเทียบไม่เป็น เอาไม่เป็น เลือกไม่เป็น ความหลงก็หลงอยู่งั้นแหละ เลือกไม่เป็น ถ้าเรามีความรู้สึกตัวนะ แต่บางทีต้องอาศัยเวลา ถ้าผู้ที่ทำความเพียรอย่างแม่นยำนะ เวลาไม่มาก เวลาไม่มากจริงๆ 1 วันก็ยังใช้ได้แล้ว ชั่วโมงหนึ่งก็ใช้ได้แล้ว มันแม่นยำ แต่ก่อนเคยพูดกับนักปฏิบัติ ดูนักปฏิบัติ เขาบอกว่าถ้าทำแบบคุณทำเนี่ย ทำอยู่เดือนหนึ่ง ไม่เท่ากับผมทำชั่วโมงเดียว ก็พูดแบบนี้ เพราะว่าเวลาเราไปถาม เวลาเราไปดูนะ เอาหลงออกหน้าออกตา ความหลงออกหน้า เราดูก็ออก คนที่มีความหลงออกหน้า คนที่มีความรู้สึกตัวออกหน้า เราดูก็ออก เขาทำความเพียรอยู่หลายวัน ยังมีความหลงออกหน้าออกตา บางคนทำความเพียรไม่หลายวัน มีความรู้ออกหน้าออกตา ก็มีเหมือนกัน เพราะนั้นไม่ใช่ทำสักแต่ว่ายกมือ การเดินเฉยๆ เหงื่อไหลไคลย้อย นั่งหลังขดหลังงอ อาจจะไม่จริงเสมอไป ต้องอยู่กับจริงก็คือความรู้สึกตัวออกหน้าออกตา การใช้ชีวิต เติมเข้าไป มาเติมเข้าไปนะ ในวิธีปฏิบัติก็มีเทคนิค มีเคล็ดลับบ้าง เคล็ดลับแบบนี้มันไม่ใช่เรื่องก๊อปปี้จากครูบาอาจารย์ ก๊อปปี้ไม่ได้เด็ดขาด ต้องเป็นเรื่องของใครของเรา ก๊อปปี้หรือว่าก๊อปปี้ เรื่องเทคนิคต่างๆ เรียนจากกันไม่ได้นะ ต้องเป็นของตัวเรา ตัวใครตัวมัน ตรงที่ขยัน ตรงที่ใส่ใจ ตรงที่วางใจ มันก็มีเหมือนกัน ขยันตรงไหน ขยันตรงที่มันไม่รู้นั่นแหละ เอาความรู้ไปใส่ ขยันตรงที่มันหลง เอาความรู้ไปใส่ ขยันตรงมันหลง เอาความรู้ไปใส่ ขยันตรงที่มันทุกข์ เอาความรู้ไปใส่ ขยันตรงที่มันสุข เอาความรู้ไปใส่ นั่นแหละ ขยัน บางทีนั่งสร้างจังหวะอยู่ เวลามันหลงก็หลงไปกับมัน อันนั้นเกียจคร้านนะ ผู้ใดบ่ได้ครุ่นคิดในอารมณ์ที่ครุ่นคิด ไม่รู้จักสลัดความคิด ไม่มีสติ แม้เธอนั่งอยู่ แม้เธอเดินอยู่ แม้เธอทำอะไรอยู่ ก็ถือว่าเป็นบุคคลเกียจคร้าน ส่วนผู้ใดเมื่อใดครุ่นคิด ในเวลาที่ครุ่นคิด เธอมีสติสลัดความคิดนั้นออก รู้สึกตัว แม้เธอนอนอยู่ นั่งอยู่ ยืนอยู่ เดินอยู่ ก็ถือว่าเป็นผู้ปรารภความเพียร พระพุทธเจ้าตรัสอย่างนี้ มันอยู่กับการกระทำนะ ใส่ใจดีๆ สนุกสนานไปกับการประกอบการทำความเพียร อย่าไปเศร้าโศกง่อยเหงา เบื่อหน่าย ขี้เกียจ ไม่ใช่ อาศัยสิ่งแวดล้อมให้กับตัวเอง สร้างสิ่งแวดล้อมให้กับตัวเองให้ดีๆ ยิ้มแย้มแจ่มใส มองอะไรมองแบบลื่นๆ ราบเรียบ อย่ามองแบบชอบไม่ชอบ ผิดๆ ถูกๆ เอาผิดเอาถูก ชีวิตมีแต่ผิดๆ ถูกๆ สร้างสิ่งแวดล้อมให้กับตัวเองไม่ดี ชีวิตของเรามันต้องหลุดไป มีแต่ความรู้สึกตัวเท่านั้น นั่งทำความเพียรอยู่ ใครจะโหวกเหวกโวยวายไม่เป็นไร รู้สึกตัวเรื่อยไป ใครจะมาทำอะไรไม่เป็นไร รู้สึกตัวเรื่อยไป อย่าซุกซนไปหาเอาผิดเอาถูกกับคนอื่น สิ่งอื่น วัตถุอื่น อยู่กับเนื้อกับตัว อยู่กับความรู้สึกตัวอย่างนี้นะ สร้างสิ่งแวดล้อมให้กับชีวิตของเรา ในเวลาเรากำลังฝึกหัดใหม่ เหมือนกับเราสร้างสิ่งแวดล้อมให้ต้นไม้ต้นกล้าเล็กๆ ทำหลังคาลำไรลำไร แดดบ้าง ร่มบ้าง ให้เขาได้ตั้งให้ตัวให้ดี หรือเมล็ดไม้ที่ยังไม่งอก สร้างสิ่งแวดล้อมให้เขา เอาผ้าพลาสติกคลุมให้อากาศอบอ้าว หรือเราปลูกเห็ดฟาง ฝนจะตกหรือแดดจะออก เราสร้างสิ่งแวดล้อมให้มันดีๆ ให้มันครึ้ม อบอ้าว เห็ดหูหนูออก เห็ดฟางออก สร้างสิ่งแวดล้อม สิ่งแวดล้อมก็ช่วยได้นะ สิ่งแวดล้อมไม่ใช่ภายนอกเสมอไป ในการปฏิบัติ สิ่งแวดล้อมต้องเป็นภายในของเรา อันนี้เรียกว่า พูดให้ฟังเนาะ มันก็พูดธรรมะแป๊บๆ เดียวมันก็จบแล้วล่ะ อ้าว มีสตินะ เห็นรูปเห็นนามนะ ไปแป๊บเดียว สองสามคำ จบแล้วแสดงธรรม แต่ว่าการแสดง คำว่าแสดงเทศนา คือแจกแจง เพื่อให้เห็นแง่เห็นมุมต่างๆ ช่วยกัน ตกแต่งเสริมสร้าง ให้กับผู้ปฏิบัติ กับนิสัยปัจจัยต่างๆ แตกต่างกันไป เพื่อให้มันเกิดความง่าย เกิดความชัดเจนแม่นยำเข้าไป เราก็สร้างจังหวะเหมือนกัน 14 จังหวะเหมือนกัน แต่ว่าสิ่งแวดล้อมที่เรานอกจากจังหวะที่เราสร้างเหมือนกันนี่ มันมีอีกเยอะแยะนะ มันมีอีกเยอะแยะที่เราหามาประกอบกับ 14 จังหวะ ให้มันได้ ให้มันเข้าโลงเดียวกัน เป็นปี่เป็นขลุ่ย เป็นพลังร่วม แนวร่วมให้เกิด 14 จังหวะ ให้เกิดสติชัดเจนไป อย่าไปทำลุ่มๆ ดอนๆ เกินไป เป็นการปฏิบัติที่เราจะต้องหามาประสบการณ์บทเรียน บางทีเราไปถามว่าเดินช้าหรือไวดี นั่งเท่าไรชั่วโมง เดินเท่าไรชั่วโมง วันเนี้ยมันไม่มีคำถามหรอก มันอยู่กับเรา ที่เราจะสร้างให้ความพอดี ช้าหรือไวมันอยู่กับเรา ไม่ใช่อยู่กับสูตรสำเร็จ มันอยู่กับเราตามกาลและเวลา